আজকে একটা চিকিৎসার সংবাদ আপনারার সামনে লইয়া আইছি। আপনারা অনেক দিন থাকি চিন্তাত আছইন যে আপনারা একজন ইএনটি স্পেশাল একজন ডাক্তার দেখাইতা। মনে করইন আমরার পাথারকান্দি, লক্ষ্মীপুর, কলকলিঘাট, নাগরা, জেরজেরি, কটামনি, রাঙ্গামাটি বা আমরা ই মনে করইন অতত অঞ্চল, আমরা পাথারকান্দি বিধানসভার কথা কইয়ার, অতত অঞ্চল এলাকায় মনে করইন বা আসিমগঞ্জ বা বিভিন্ন এলাকা থাকি কইয়ার, আপনারা অনেক দিন চিন্তাত আছইন যে মনে করইন আপনারা ডক্টর অঙ্কিতা ম্যাডামরে দেখাইতা আপনারা। তো আপনারা অনেক চিন্তাত আছইন, শিলচর গিয়া দেখাইতা কিলা, অনেক খরচ লাগি যায়, অনেক ভাড়া লাগি যাইব, যাইতে পারতা না, গরিব মানুষ। তো আপনারার লাগি একটা সুখবর, মনে করইন আপনারা এখন আর বাইরে যাইতে লাগতো না, আপনারা পাথারকান্দি ঠিক পেট্রোল পাম্পর উত্তর সাইডো আইলে ভারত মেডিকেল, আমি নিচে ফটো লাগাইছি, আপনারা ইনো যোগাযোগ করবা। তো আগামী রবিবারে ম্যাডাম আইবা, আপনারার যারার নাম নথিভুক্ত করাইবার, নামটা নথিভুক্ত করাইয়া ক্যাপশনো নম্বর দিয়া দিমু এবং এই পোস্টারো নাম্বার আছে, আপনারা এই পোস্টারো নাম্বার দিয়া আপনারা যোগাযোগ করি আপনারা টোকেন রাখি লইবা, টোকেনটা লইয়া রাখি দিবা। আপনারা ইখানো প্রত্যেক রবিবারে নাক, কান, গলা বিভাগর কেউরর মনে করইন ইলাও আছইন, নাকো বেদনা করে বা নাকর সমস্যা লইয়া, কানো বেদনা করে, কানর সমস্যা লইয়া, গলার সমস্যা লইয়া, কেউ কেউ ডুব গুলতে পারইন না বা কেউরর গলাত বেদনা করে বা বিভিন্ন ধরনর গলার সমস্যা আছে আপনারার। অনেক মানুষ যদি এইরকম অসুস্থতা অইয়া ভোগ কররা, কিন্তু মনে করইন আইজ শিলচর যাইতে সময় একজন মানুষর ভাড়া লাগি যায় 500-600 টাকা, আপ ডাউন ভাড়া লাগি যায়, খরচ আছে, 1000-1500 টাকা খরচ যায় গিয়া। যার কারণে আপনারা এই পয়সাগুলা বাঁচাইবার লাগি আপনারা অনেক চিন্তাধারা কররা যে মনে করইন পাথারকান্দি যদি ইলা কেউ ডাক্তার আইতা, তাইলে আপনারা দেখাইতে পারবা। কিন্তু আপনারার লাগি সুখবর, এখন পাথারকান্দিত ডক্টর অঙ্কিতা ম্যাডাম আইবা আগামী রবিবারে। পাথারকান্দি পেট্রোল পাম্পর ঠিক উত্তর সাইডো আপনারা আই যিবা, আইলে আপনারা ইনো ভারত মেডিকেল আছে, ইখানো আপনারা দেখাইতে পারবা এবং ইখানো প্রত্যেক দিন বিভিন্ন বিভাগর ডাক্তার অকল আইন, আপনারা দেখাইতে পারবা। ভিডিওটা আপনারা শেয়ার করি অন্যরে দেখার সুযোগ দিবা, আর নতুন অইলে আপনারা আমার পেজটারে ফলো করবা। আর আমার কথাবার্তা যদি ভুল ভ্রান্তি অয়, ক্ষমা দৃষ্টিতে দেখবা।